রেস্টুরেন্টো কামো যাইও না, শুনো মুরব্বি, রেস্টুরেন্টো কামো যাইও না। রেস্টুরেন্টো কামো যাইও না, শুনো মুরব্বি, রেস্টুরেন্টো কামো যাইও না। কিছু কিছু ভাইয়াইন্তে কইন, কিছু কিছু ভাইয়াইন্তে কইন, রেস্টুরেন্টো বালা না, রেস্টুরেন্টো কামো যাইও না, শুনো মুরব্বি, রেস্টুরেন্টো কামো যাইও না। কিছু কিছু ভাইয়াইন্তে কইন, প্রথম যারা লন্ডন আইছইন লেখাপড়ায় আছইন না, রেস্টুরেন্ট ছাড়া তারা অন্য কুন্তা পারছইন না। ওই সময় কিচ্ছু আছিল না সব ভাই। প্রথম যারা লন্ডন আইছইন লেখাপড়ায় আছইন না, রেস্টুরেন্ট ছাড়া তারা অন্য কুন্তা পারছইন না। আর আমরা কই, বড় বড় দালান বাড়ি, বড় বড় দালান বাড়ি, তারা ছাড়া অইছে না। যদি টেকা উঠা রেস্টুরেন্ট না থাকিতো লন্ডন, কোথায় গিয়া কাজ করিতেন বলেন আমায় বন্ধুগণ? যদি টেকা উঠা রেস্টুরেন্ট না থাকিতো লন্ডন, কোথায় গিয়া কাজ করিতেন বলেন আমায় বন্ধুগণ? ফ্যাক্টরিত। তোমার বস্তা ভরা ডিগ্রি দিয়া, তোমার বস্তা ভরা ডিগ্রি দিয়া ঘরের ভাড়া চলবে না, রেস্টুরেন্টো কামো যাইও না, শুনো মুরব্বি, রেস্টুরেন্টো কামো যাইও না। কিছু কিছু ভাইয়াইন্তে কইন, কিছু কিছু ভাইয়াইন্তে কইন, শেফের ব্যবহার বালা না, রেস্টুরেন্টো কামো যাইও না, শুনো মুরব্বি, রেস্টুরেন্টো কামো যাইও না। বর্তমান সময়ে যারা আইছইন কেয়ার ভিসায়, রেস্টুরেন্ট না থাকিলে কোথায় গিয়ে দাঁড়াইবায়? বর্তমান সময়ে যারা আইছইন কেয়ার ভিসায়, রেস্টুরেন্ট না থাকিলে কোথায় গিয়ে দাঁড়াইবায়? হকল তো আর তোমার মতন, হকল তো আর তোমার মতন দুলাভাইয়ে আইছইন না, রেস্টুরেন্টো কামো যাইও না, শুনো মুরব্বি, রেস্টুরেন্টো কামো যাইও না। কিছু কিছু ভাইয়াইন্তে কইন, কিছু কিছু ভাইয়াইন্তে কইন, বসের ব্যবহার বালা নায়, রেস্টুরেন্টো কামো যাইও না, শুনো মুরব্বি, রেস্টুরেন্টো কামো যাইও না। আল্লায় তোমায় বালা রাখছইন, ভাই বইন আছইন লন্ডনি, কতজনে কাজ পাইরা না, তাদের খবর রাখছনি? বড় বিপদি। আল্লায় তোমায় বালা রাখছইন, ভাই বইন আছইন লন্ডনি, কতজনে কাজ পাইরা না, তাদের খবর রাখছনি? আমির ভাই কইন বালা থাকো, আমির ভাই কইন বালা থাকো, সর্বদা এই কামনা। আমির ভাই কইন কামো যাইও, সর্বদা এই কামনা। রেস্টুরেন্টো কামো যাইও না, শুনো মুরব্বি, রেস্টুরেন্টো কামো যাইও না। কিছু কিছু ভাইয়াইন্তে কইন, কিছু কিছু ভাইয়াইন্তে কইন, রেস্টুরেন্টো বালা নায়, রেস্টুরেন্টো কামো যাইও না, শুনো মুরব্বি, রেস্টুরেন্টো কামো যাইও না। আসসালামু আলাইকুম। তো ভাইয়াইন, সঙ্গীতটা তো হুনলায়, আমি আর রাজু ভাইয়ে গাইলাম। কারণ অইছে ইয়ারি, বর্তমান সময়ে কিছু ভাইয়াইন্তে, হকলরে কইছি না তো আমরা, কিছু কিছু ভাইয়াইন্তে কইরা যে রেস্টুরেন্টর কাম বালা নায়, শেফের ব্যবহার বালা নায়, বসের ব্যবহার বালা নায়। কিন্তু যদি বাস্তবতা যদি আপনারা একবার তা লক্ষ্য করইন নানি, যতজন ভাইয়াইন্তে ইংলিশ কাম করইন, যেছা কাম করইন, মানে কুন্তা করতা পারতা নায়, যতরে আপনে রেস্টুরেন্ট বা টেক অ্যাওয়ের ব্যবসা করছইন না। এই যত বাংলাদেশো যত বড় বড় ভাইয়াইন্তে বড় বড় বিল্ডিং করা, ব্যবসা করা, কিতা করা ভাই? ইটা এই রেস্টুরেন্ট আর টেক অ্যাওয়ে ছাড়া পারতা নায়। পারতা নায়, কারণ আমরার বাংলাদেশ থাকি যারা আইরা সকল তো আর সুশিক্ষায় শিক্ষিত নায়। মানে আর আগে উচ্চ শিক্ষায় নায়, ডিগ্রিও নায়। আর আগে যারা আইছইন তারা তো আপনারা বুঝইন যে একেবারে মানে দুই, টু, থ্রি, ফোর, ওলাখানে প্রাইমারি গন্ডি পার আইছইন না। তো এরা আইয়া তো কষ্ট কইরা, ওখানো চাকরি কইরা, ওখানো কাম কইরা, ও ব্যবসায় কাম কইরা তারা বড় বড় বিল্ডিং করছইন, যা আমরা সম্ভব নায়। নায়। তো যাই হোক, তো অনে যারা ভাইয়াইন আইছইন, আমার শিক্ষিত ভাইয়াইন আইছইন যারা, আপনারা তো করবা না, বাট পয়লা ইয়ারি এই রেস্টুরেন্টর কামটা করতে অইবো। যত ভাইয়াইন্তে না করইন না কেনে, আপনে ই জিনিসটা হুনবা না, পয়লা দাঁড়াইতে অইবো আপনে। এরপরে যে সময় আপনারা যখন সাবমিট অই গেছইন, এরপরে যে এটা করবা না। তো সঙ্গীতটা যদি ভালা লাগে, লাইক, কমেন্ট করবা, শেয়ার করবা, আর নেক্সট আরো সুন্দর ভিডিও আইবো। আসসালামু।